హలో లెట్స్ మేక్ ఎవ్రీ వన్స్ ఫేవరెట్ చికెన్ దమ్ బిర్యానీ. ఇది నార్మల్ చికెన్ దమ్ బిర్యానీ కాదండి, చికెన్ లెగ్ పీస్ దమ్ బిర్యానీ. లెగ్ పీసెస్ అంటే ఎవరికి ఇష్టం ఉండదు చెప్పండి. సో సింపుల్గా మన ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తో ఎలా చేసుకోవాలో చూసుకుందాం. ఫస్ట్ మనం వాష్ చేసుకున్న చికెన్ తీసుకొని ఇక్కడ స్క్రీన్ మీద కనిపిస్తున్న ఇంగ్రీడియంట్స్తో పాటు మ్యారినేట్ చేసుకొని 2 hours పక్కన పెట్టుకోవాలి. దాని తర్వాత మన రైస్ని తీసుకొని కుక్ చేసుకొని డ్రైన్ చేసుకొని పక్కన పెట్టి ఒక గిన్నె తీసుకొని అందులో ఆయిల్ కానీ గీ కానీ వేసి మన చికెన్ని వేసి ఒక 50% కుక్ అయ్యే వరకు ఉంచాలి. నేను 1 kg రైస్కి 1 kg చికెన్ని తీసుకొని ఇలా లేయర్స్గా దమ్కేసుకోవాలి. ప్రతి లేయర్లో మాత్రం ఫ్రైడ్ ఆనియన్ వేసుకోవడం అస్సలు మర్చిపోవద్దు, దాంతోనే టేస్ట్ వస్తుంది. దాని తర్వాత 5 minutes హై ఫ్లేమ్లో ఇంకా 30 minutes లో ఫ్లేమ్లో పెట్టి దమ్కి పెట్టుకుంటే మన వేడి టేస్టీ చికెన్ బిర్యానీ రెడీ అండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో మాత్రం నాకు చెప్పండి కమెంట్స్లో. ఓకే మరి బాయ్.